안녕하세요. 요남입니다. 럭시입니다. 오늘은 저희가 요즘에 좀 일도 바쁘고 이렇게 해서 많이 움직였더니 몸이 좀 화한 것 같아요. 몸보신 겸 확실하네요. 확실해요. 확실하겠죠? 오리백숙 준비했고요. 오리백숙 끓이고 남은 육수에다가 이렇게 같이 죽을 끓여가지고 야채도 같이 넣고 해서 맛있게 한번 끓여봤습니다. 그리고 김치 2가지 준비했고요. 이렇게 오늘의 술 지역술 한번 구매해봤습니다. 오늘도 맛있게 잘 먹겠습니다. 한잔 합시다. 이런 거 있는지도 몰랐다, 그지? 처음 봤어. 도라지 술이라고 그러는데 지역 경계를 살립시다. 받으세요. 손으로 뜯어야 되니까 장갑을 착용해 주세요. 자, 앉으세요. 짠. 어디서 많이 먹어봤던 맛인데? 약간 백세주하고 비슷한 것 같기도 하고. 백세주랑 비슷하. 맛있네. 자, 시작합시다. 네. 자, 우와. 와, 역시 오리. 시청자분들 한지 먼저 그래야지. 예의가 있어야지, 이 사람. 자, 먼저 한입하십시오. 드세요. 안녕하세요. 자, 맛있게 드세요. 와, 이거 안 하면 세상을 다 가진 거 아니야? 자, 맛있게 드세요. 짠. 좋습니다. 우와. 맛있다. 너무 맛있는데? 자,
초장에다가 들깨가루 좀 넣어서 먹으면 맛있어요. 와, 오리 너무 맛있는데. 난 이제 그러게. 닭 안 먹을 것 같은데. 나도 오리 먹으려 했대. 오리가 확실히 좀 비싸서 그런지. 맛있네. 안 질기다. 압력솥에 걱정인데? 삶으면 안 질겨. 와. 와, 진짜 맛있다. 입에 기름기 짤짤한 이 느낌 너무 좋아. 오리가 원래 닭보다 많이 질기거든. 근데 딱 좋게 잘 삼겼어. 아, 부추가 또 맛있지. 와. 날개 살이 없네. 감사합니다. 예. 짠. 기운이 불끈불끈 솟고 있네. 거짓말이지. 아직까지는 효과가 없지. 첫입 먹고 너무 놀랬어. 너무 맛있어가지고. 좀 진짜. 녹진하다고 그래야 되나? 닭에서 못 느끼는 그런 맛지. 와, 깜짝 놀랐어. 아유, 그래도 닭이랑 가격 차이가 많이 나는데 그 정도는 있어야지. 근데 오리가 삶을 때 약간 그 좀 냄새 나는 부위가 있어. 막 그런 안에 내장 같은 것도 잘 긁어내야 되고 손질을 잘 못하면 냄새가 엄청 많이 나. 오늘 오리는 그래도 기본적으로 손질이 좀 돼 있더라. 여기다가 이렇게 먹어야 돼. 이렇게. 탁 찍어가지고 고기랑. 너무 사랑이 넘치는 거 아닙니까? 아, 그랬네요. 네, 죄송합니다. 야, 날개도 확실히 닭이랑은 비교가 안 되는구나. 부추 꼭 넣어야 되겠지. 맛있어.
한 마리 너무 순삭인데. 크기가 좀 작더라. 나는 이게 닭보다 커서 한 마리면 될 줄 알았는데 한 마리 안 되겠다 우리는. 아니, 죽이 있어서 괜찮아요. 그래요. 맛있어, 맛있어. 아 진짜 오리 백숙 진짜 너무 괜찮네. 초복에는 또 이걸로 닭 대신. 야, 닭 이제 먹지 말자. 솔직히 그때 우리 통구이도 해 먹었는데 통구이도 맛있었는데 난 맛있지. 이게 더 맛있는 것 같아. 어떻게 부드럽지? 안 질기고 하나도 안 질기고. 진짜 압력솥의 힘인가? 그렇지. 압력솥에 삶아야 돼. 그냥 끓이면 엄청 오래 걸리고 또 이렇게 잘 나오지도 않아. 그냥 김치 하나 써가지고 우리 딸이랑 담은 우리 김장김치 아주 지금 맛있게 딱 먹기 좋을 정도로 숙성이 잘 됐어. 아, 부추랑 같이 먹으니까 진짜 너무 좋은데. 야, 이거 보세요. 아유. 짠, 건강하세요. 네, 건강하십시오. 아, 보양식으로 먹는데 술 이게 맞나? 지금? 도라지 술이잖아. 몸에 좋을 거야. 맞는 건가? 몸이 좋다고 믿고 있습니다. 진짜 백세주 맛이네. 맛이. 마늘이랑 같이. 어우. 진짜. 오리고기가 좀 아쉽다, 그지? 아쉽다. 두 마리는 좀 많을 것 같고, 약 1.5마리 정도면 딱 좋을 것 같다. 막 2kg짜리 이런 것도 팔던데 1.5kg짜리더라고. 없어서 아쉽네. 하지만, 죽이 우리에겐 있으니까요. 죽이 있다는 거. 이걸 먹어야 되나요? 맞아요. 근데 죽이 더 맛있을 것 같아. 이야, 보세요. 야, 김치랑 먹으면 막 끝이지, 이거 막. 와. 이걸 먹기 위해서 오리를 끓일 뿐이야. 와. 와, 진짜 맛있다. 죽은 맞지? 닭으로 끓였을 때도 그렇고 이 죽이 진짜 와.
와, 진짜 이건 진짜 구독자님 한번 드셔봤으면 너무 좋겠다. 그러니까. 이건 아, 진짜 우리만 먹기 뭔가 죄송스러운. 아, 너무 맛있어 진짜 이거는. 아우, 맛있네.